예, 안녕하세요. 에코드 스토브입니다. 지금은 강화 그 전원주택에 C타입 준영을 구입하셔서 제가 잠깐 지금 넘어가고 있습니다. 예, 안녕하세요. 예, 이제 그 강화에 도착했습니다. 지금 이 장소가 저희 C타입 설치할 장소입니다. 그러면 제가 이제 설치하는 방법을 잠깐씩 설명 좀 해보겠습니다. 난로는 그 연통 나가는 게 어떻게 보면 또 쉬울 수도 있고 가장 복잡하고 어려울 수도 있습니다. 그러면 지금 저는 지금 연통을 이런 식으로 지금 뺐습니다. 예, 제가 이제 외부에 연통 지금 어느 정도 다 끝났습니다. 이제 고정만 시키면 되는 겁니다. 그 다음에 이제 항상 연통 외부는 고정이 중요합니다. 고정이 안 움직이는 게. 네, 제가 지금 옆에다가 더 전사볼트 이용해서 고정하겠습니다. 지금 따졌네 부디. 아니 창문 없어도 된다 그랬는데 후회할 뻔했네. 그렇죠. 아니 이거 뭐가 돈 차이가 많이 나더라고요. 그래서 야 따뜻하려고 하는 건데 뭐 그 창문 좀 조금만 하면 어떠냐 그랬더니 아 자기는 이거 보고 있어야 된다고. 잘 탄다. 그 고구마 통도 나는 없어도 된다 그랬었는데. 이거 딱 보니까 우리 떨어지니까. 네 금요일 때 날로 갔다가 이제 제주도에서 태우고 그랬었잖아요 우리 때는. 네. 근데 금방 따뜻해지네 진짜. 시간 잘. 이 설치가 다 끝났습니다. 그럼 바깥에 연기 상태만 체크하고 예, 잘 나가고 있습니다. 예, 이제 설치 끝나고 매장에 가고 있습니다. 그냥 잘 쓰시고 모으는 거 있으시면 항상 전화 주세요. 또 오늘도 저희 에코드 스토브 이용해 주셔서 감사합니다.